헌팅. 네. 응. 다른 사람인가? 아닌데? 다른 사람. 뭐야? 친구를 구하고. 내가 문 안 열었어. 왜 열린지 모르겠어. 개 무서워. 가자언니 방금 보였는데? 헌팅이야 지금? 와 살아왔어. 헌팅인가봐. 나는 어? 뭐야 땅돌림 살았는데? 그럴 수도 있지. 나 살았어. 내가 죽으라는 법은 없잖아. 아 죽는 거 보고 싶었는데. 헌팅 아닌 것 같은데? 나 지금 무적이잖아. 가볼게. 아니야 지금 헌팅 아까 시작 중이었으면 괜찮은데 지금 아까 내가 그거랑 이제 헌팅이다 지금. 이거 발소리 들린 거예요? 야 이거 트윈스 같은데? 좀 빠른데? 아까 이렇게 안 빨랐거든? 그러니까 아까는 이렇게 안 빨랐어. 이거 트윈스 분신인가봐. 왜 다들 차로 가시지? 왜 다들 차로 가시지? 약간 힘좀 주세요. 우리 회의하러 나온 거지. EMF 주파수 사느라. 미션 다 했다. 아까 진짜 빠른 느낌은 아니었는데. 맞아요. 아까는 그냥 되게 느릿느릿한 느낌이었는데. 그냥 평범했는데 되게. 근데 미밀일 수도. 아. 트윈스 따라하는 미밀? 그럼 오브를 봐야 되는데. 이거 봅시다. 우리 켜져 있네. 걸어가자. 네. 나 손에 아무것도 없어. 상여자 특. 아, 손에 정화 뭐안 양초. 들고 다니. 아까 썼어. 언니 썼을걸? 근데 과장님 머리가 왜 이렇게 젖어 있는 것 같지? 왜요? 문 닫았다. 이벤트네. 저기 있네. 오른쪽 끝에. 막 납들고 둘이 가는 거리네. 호수네 왜 이렇게 말을 안 하고 용감하게 가지? 나 말 안 했어? 우와. 빨리 들어가. 이제 헌팅할 거야. 빨리 숨어. 아, 오케이. 불 껐어 내가. 나가서 봐야 되는 건가? 아니 숨어서 보기만 해도 될 듯? 한 번 더 보실? 한 번 더 볼래요? 나 못 들었어. 쫄았다고요? 그럼 또 들어가야지. 나 못 들었어. 그니까 나도 못 들었어. 들어갑시다. 우와 여기 접시 서 있어. 뭐야? 바뀌었어. 문 닫지 마. 네. 나 지금 완전 용감함. 우와. 제가 마중할게요. 나는 그래서 V. 거기로 다 데리고 가가지고. 아이씨, 나 전화기 썼어. 야 우리 앞에서 시작하겠는데? 튀자. 그럼 우리 어디로 가야 돼요? 여기 어디로 가지? 지하로 갈까? 지하? 발소리가 안 들릴 것 같은데 일단 가보자. 야 근데 호수는 말해? 난 안 들려. 쟤 말해? 여기 쇼파 뒤도 괜찮아. 응. 헌팅 끝났어요. 헌팅 안 했는데. 헌팅이 아니라 이벤트. 아, 내가 정화약도 써가지고 그런가 봐요. 밖으로 나가요? 응. 나와. 아니야?
왜 이렇게 안 혼쭐 하냐? 안 하는데? 왜 이렇게 안 하냐? 헌팅. 헌팅. 나이스. 나가. 트윈스. 와, 진짜 뒤질 헌팅 끝남? 와, 씨. 끝나. 아니. 뭐가 안 보여. 기침이 왜 그때 나왔지? 과장님이 기침해가지고. 그니까 빛이 어그로 끌려서 우리 셋 다 뒤지는 거 진짜. 정말로 내가 죽었어. 기침이 왜 그때 우와. 나왔는지 나는 모르겠네. 아니, 연습이라고 내가 돌아가고 있는데 귀신 면상에 대고 기침하고 들어와. 아, 개웃기네. 아, 진짜 그. 맥북 챙겨왔네. 아, 진짜 웃기다. 트윈스 갔죠? 네. 모로